여기는 동티모르의 수도인 딜리라는 곳이고요. 제가 정해진 시간이 있다 보니까 매일매일 촬영하고 편집하고 촬영 편집하다 보니까 몸살이 걸린 것 같아요. 제가 또 더운 나라랑 잘 안 맞아요. 옛날에 인도에 살 때도 거의 뭐 6개월에 한 번씩은 이렇게 몸살이 걸렸었는데 여기서 또 특히 주의를 했거든요. 이제 양치할 때 생수로 다 양치하고 이렇게 했었는데도 몸살이 왔네요. 일단 여기에 뭐 병원이 있을지 모르겠는데 병원 갔다가, 그리고 나름 꿀팁인데 치안이 확실하지 않은 나라는 이렇게 문 앞에 의자 같은 거 놔둬놓으면 혹시나 문 따고 딱 들어오는 경우에 끼 끌리는 소리 들리거든요. 그러면 낄 수 있어. 그러면 방어를 할 수 있단 말이죠. 그래서 이거 나름 꿀팁. 땡큐. 저 앞에 사고 났다. 어쩌냐? 아, 그래도 생각보다 크게 안 다쳐서 다행이다. 이건 뭐 짓고 있는 거지? 여기 이때까지 본 건물 중에 뭔가 제일 좋아 보이는 느낌? 여기 대통령궁 이런 거 짓고 있는 건가? 이때까지 동티모르에서 한 4, 5층 이상 되는 건물을 본 적이 없어요. 이게 뭔가 지금 여기서 제일 좋아 보이는데? 야, 근데 저런 산에도 뭔가 집이, 가정집이 몇 개씩 있다. 잠시만, 저거 저 그거 아니야? 병원 표시? 가는 길에 있네. Excuse me? Hospital? Hospital. Hospital? Yes. 아, okay. Thank you. I have a cold. Oh, sorry, your name is not here. Not here. 나도 영어로 병명을 잘 모르겠어가지고 몸살. 아, body ache. This is next door. 아, how far? 또. 지. 또. 오케이 오케이. Thank you. 여기 바로 앞에 병원 있나 본데. 하스피털 쳐도 다 너무 평점이 낮아가지고. 여기가 병원인가? 뭐 이름이 다 지워져가지고 뭐가 뭔지 모르겠네. Hello? Here is hospital? No. No? No? Go? Yeah. 아, 구글 맵스에 안 적혀있으니까 찾지를 못하겠네. 5분 가까이 온 것 같은데 이미. 건물들이 다 똑같이 생겼어. APC 여기는 여기 동티모르 경찰 그건데. Excuse me? Hospital? Hospital? Yeah. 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 아, okay. Okay. How? One minute? Two minutes. Okay, okay. Thank you. Yeah. Thank you. 시간이 계속 늘어나네. 이 정도면 병원 찾다가 안 아픈 사람도 아파질 것 같은데요. 프린트 포토커피. 아, 여기 복사집 이런 건가 보다. 뭔가 여기 느낌인 것 같은데. 저 돌봐주고 있는 느낌이. 뭔가 여기 느낌인 것 같기도 하고. 어, 맞네, 저거. 저 치료, 저거. 어, 여기 병원인 것 같은데? Hello? Hello. I got. Body ache. This is hospital is straight Timorensis, but the foreign is going to hospital national. Not here. Not here. Can I just get the like medicine or something here? Something here, but medicine, only medicine. But I need to register your number. Okay. After you going to. So what is the name of my number? Hospital. No. The. This is. Hospital National Gribaldare. The doctor come in the China? Ah, really? You are the China? No. Oh, Korea. Oh. Korea, not China. Not China. Ah. Korea. 안녕하세요. 안녕하세요. So, your name going to study in Korea. Ah, really? Yonsei. Yonsei University. Yonsei. Oh, such a nice university. Yes. Yonsei. Thank you so much. I'm sorry. No, it's okay. I'm not like them at speak. I don't help you because this center. Okay, I understand. This. Okay. Cause of system. Yes. I understand. Okay, I'm sorry. No. Thank you so much. Bye-bye. Bye. 오히려 지금 방금 말해준 곳이 여기서 멀리 떨어져 있어가지고 찾아가지 못하겠다. 찾아가다가 오히려 몸도 안 좋아질 것 같아요. 여기 118 앞으로 가야 되네. 여기는 웬만하면 카드를 아예 사용할 수 없는 나라라가지고 유일하게 결제가 되는 에어비앤비에서 숙소를 예약을 했습니다. 따로 호텔 예약하는 사이트에 비해서 훨씬 저렴하더라고요. 어? 114 여긴데? Hello? My name is Zhang. Yep. 어, 엄청 보안이 철저하게 돼 있네. 아, 아파트인 줄 알았는데 이렇게 주택이구나. Here is my room. Yep. Thank you so much. 어, 방 괜찮은데? 일단 에어컨 먼저. 어, 일단 방은 상태가 너무, 어, 뭐야? 침대가 없어? 아, 놀래라. 방은 상태가 너무 좋은데? 여기서 요리도 해먹을 수 있고, 그리고 여기가 방인 것 같은데? 뭐야? 언니 너무 좋은데? 아니, 너무 좋은데? 오, 변기 괜찮은 것 같고. 오,
와, 아니 너무 좋은데 진짜로? 이렇게 해서 1박에 6만 원 정도? 숙소에서 드디어 마스크 구했네. 왜 편의점에서 마스크를 안 팔아? 저 인터널 메디슨 약 저희 가면 구할 수 있을 것 같은데. Hello, I got a body ache, like a nose raining and cough. Do you? Yeah, I have. Can I get some medicine or? You just want to buy or want to consultation with doctor? How much for talking about with doctor? Just talking, no money. Just talking and confirm. Ah, really? Okay. Yeah, I want to see. No money, right? Yes. 아, 근데 병원이 깔끔하다. 뭔가 신뢰가네. Hello. 니하. 我是 한국人. 需要什么药? You need medicine. Yeah, I need medicine. Fever. No fever. No fever. Can you check it for fever? Oh, doctor want to check in the. No, it's normal. No fever. Okay. Only coughing. Only cough and dry nose and quite body sick. Quite body sick. Doctor, someone is in more. Don't need an injection. Injection? No, don't. Don't injection. Only take medicine. Okay, only take medicine. Not like. No. Yes, same. Per day, three times. But this one. 예, 외국인이라고 아무 병원도 갈 수가 없고, 처음 간 곳은 제가 봤을 때 좀 우리나라로 치면 뭐 응급외상센터 이런 느낌인 것 같고, 그리고 외국인이 갈 수 있는 병원은 따로 지정이 돼 있대요. 상담 비용이 최소 $60부터 시작을 한다고 하길래, 그래서 그냥 약만 타러 이쪽 병원에 왔어요. 약값도 좀 많이 비싼 것 같아요. 하여튼 여기서 지금 약 좀 먹고 한 하루 이틀 정도 있다가, 그리고 또 동티모르 여행을 이어가 볼까 합니다. 그러면 와, 왜 이렇게 싸 전나 했을 때 이스네? 자, 여기서 여기로 가려면 이쪽에서 타면 될 것 같은데. Hello, do you know Timor Plaza? 트롤렛. 트롤렛. One number. Yeah. 010. Yes. Thank you so much. 이거. Okay. Thank you. Thank you. 와, 더워. 창문이 유일하게 여기가 창구다. 미끄롤렛이 어디로 가는지 정확히 모르겠거든요. 근데 노선이 있어. 10번이랑 뭐 6번인가? 그게 여기 동티모르에서 더 현대 같은 그런 제일 좋은 백화점이 있다 해가지고 그쪽을 중심으로 거기까지 왔다 갔다 하는 그런 느낌인 것 같아요. 어휴, 화났다. 앞에 차 근데 너무 안 가긴 해. 어리 세게 운전하노. 맞죠? 야, 뒤에 이 IC랑 지금 막 레이스하고 난리 났네, 지금. 땡큐. 근데 아니 저렇게 빡세게 달리는 게 이해가 되는 게 뭐냐면 10번이 너무 많아. 이 전부 다 10번이에요. 그래서 먼저 가서 앞에 기다리고 있는 사람 태우는 게 임자거든요. 또 10번이야. 그래서 최대한 빨리 달려가지고 손님들을 태우려고 하는 게 이해가 되네요. 여기는 동티모르의 수도인 딜리라는 곳입니다. 내일이면 이제 출국을 해가지고 마지막으로 좀 뭔가 재밌는 게 없을까 싶어가지고 찾아보니까 식당, 호텔, 뭐 백화점, 카페 같은 거 구글맵스에서 제일 평점 좋은, 말 그대로 동티모르에서 제일 베스트 되는 그런 곳들만 가보자 싶어가지고 구글맵스 평점 가장 좋은 곳들만 가보려고 합니다. 그래서 제일 처음 온 곳이 동티모르의 더 현대 티모르 백화점이라는 곳을 겁니다. 일단 1층에는 전부 다 핸드폰 그 통신사들인 것 같아요. 텔레몰 저거랑 그 다음에 위보 저거 핸드폰 브랜드일 건데. 우와, 시원해. 아, 개 시원한데? 어, 놀래라 갑자기. 아, 노. 오, 센터. 핸드폰 아이폰. 아니, 택시로 이렇게 몰려든 거 봤는데 핸드폰도 몰려든 것도 처음 보네. 아니, 전부 다 핸드폰 가게야. 옷집 아디다스다. 오늘 선글라스. 아, 패스포트 여권 사진 만드는 곳인가 보다. 근데 이때까지 동티모르에서 이렇게 고급스럽고 에어컨 빵빵한 곳은 처음 봐요. 확실히 동티모르 더 현대긴 하네. 크리스마스가 아직 안 왔는데 생각보다 빨리 준비하네. 여기 밑에 층이 좀 뭐 팔 것 같은데. 자, 여기에 뭔데 이렇게 사람이 많이 모여있냐. 머니그램. 아, 머니트랜스퍼. 돈 어디로 보내는 그런 것 같은데? 여기는 그냥 좀 잡다한 거 다 파는 다이소 같은 느낌인데? 아, 바로 옆에 식당 있네. 아, 뷔페처럼 현지 음식 파는 건가 보다.
확실히 여기가 백화점이다 보니까 그래도 외국 사람들이 조금씩 간간히 보이네. 아예 없진 않아요. 근데 동양인은 아예 제로. 오, 여기 밖에는 분위기가 좋네. 여기 다른 입구인가 보다. 생각보다 꽤 규모가 큰데 우리나라 아울렛 같은 느낌이네 좀. 어? 영화관인데 저거? 한국 영화 하나 있나? 한국 영화 있으면 볼만한데? 근데 영화관은 왜 이렇게 조용해? 원래 이렇게 사람이 없어? 그냥 문 닫은 것 같은데? 헬로? 오! 아, 지금 영화 하는 게 Only 3 movies? Yeah. How much is the ticket? $8. $8? Yeah. 그래도 여기 동투모르에서 제일 좋은 백화점이라 해가지고 그래도 뭐 이제 흔히 아는 뭐 샤넬이나 이런 거라도 있을 줄 알았는데 그냥 그런 명품가는 없고 나이키랑 아디다스 두 개밖에 없네. Thank you. 아, 저거 한번 타고 나면 땀이 그냥 막 사우나에 사우나. 지금 가는 곳은 해변가를 보면서 밥을 먹을 수 있는 분위기 괜찮은 그런 레스토랑이라고 합니다. 주로 여기는 현지인보다는 외국인이 많이 가가지고 생각보다 가격은 좀 이때요. 어, 근데 여기 나 머리 이발했던 데 같은데? Hey! Hey! How are you? Good? Hello! Hello! 여기 2층인가봐요. 영어로 바로 메뉴가 돼 있네. 이야, 의자가 이거 엄청 높네. 피자가 가격이 전부 다 최소 $10부터 시작이네. 좀 세다. 여기 현지 음식을 좀 먹고 싶긴 하거든요. 현지 음식 하나랑 야채 같은 거. One peri peri chicken and do you have any salad or something like that? Thank you. Thank you so much. 진짜 바로 앞에 그냥 아예 바다 수뷰네. 이거 페리 페리 치킨, 이게 동티모르 전통 음식이래요. 그리고 여기 동티모르는 나라 자체가 포르투갈이랑 인도네시아에 오랫동안 식민지배를 받았다 보니까 자국 음식이 잘 없대요. 그래서 주로 인도네시아 음식이 많다고 합니다. 제일 최근에 식민지배 받았던. 이건 치킨인데 뭐랄까 이 맛이 뭐 먹어보진 않았지만 미국 고속도로 휴게소 같은 데 하면 나오는 좀 그런 치킨 스테이크 같은 맛? 엄청 짜. 완전. 그래도 여기 물가로 치면 이게 $10 정도거든요. 그러면 괜찮은 것 같아요. 양도 많이 나오고. 다른 것보다 밥 맛은 뭐 그냥 맛인데 분위기가 좋네. 밖에 바다 보면서 먹을 수 있는데. 여기서 바로 앞에 있는 곳이 동티모르에서 커피를 가장 잘 만든다는 여기서 평점이 가장 높은 카페입니다. 야, 앞에부터 그냥 분위기가 죽이네. 그 앞에서 직접 다 원두 뽑고 한다더라고요. 네, 가격이 좀 세나? 가격은 그냥 괜찮은 것 같은데? Do you have ice americano? One ice americano, please. 야, 느낌 있는데, 여기? 분위기 괜찮은데? 지금 거의 몇 주 동안 계속 수영을 하다 보니까, 이, 그, 코감기가 계속 오네. Ice americano? Yeah. 시럽 자, 향 먼저 볼까? 향은 그냥, 원두향 신맛이 좀 센데? 너무 센데? 아 이게 좀 저으니까 또 좀 커? 오 안에 소금을 좀 넣어놨다. 이게 조금 쓴맛이 있는데 소금이랑 또 같이 또 들어가니까 좀 괜찮네. 안 그래도 제가 동티모르 들어오기 전에 가고 싶은 곳 딱 세 군데를 확실히 정해놨었는데 하나는 자코섬이라고 여기 동티모르 제일 동쪽에 있는 섬이 있어요. 무인도. 근데 거기까지 가는데 굉장히 시간도 오래 걸리고 잘하면 뭐 차도 못 타서 하루 이틀 정도 더 걸릴 수 있다고 해가지고 시간이 너무 애매할 것 같은 거예요. 그래서 그거를 패스했었고 또 다른 게 에르메라라고 여기에서 이제 커피를 재배하는 그런 동네가 있는데 거기도 가려고 했는데 제가 여기 동티모르 들어와서 아팠었잖아요. 그래서 그거 일정 때문에 취소됐고 그 다음에 또 뭐 천연 수영장이 있다고 했는데 그게 또 이번에 부서져가지고 그래서 세 군데를 아예 못 가가지고 뭔가 아쉽긴 합니다. 특히 그 에르메라 원두 볶는 거는 직접 구경해보고 싶었는데 그거를 직접 보고 마시는 거랑 그냥 마시는 거랑 맛이 다르니까. 평점이 좋은 숙소로 예약을 했습니다. 여기 숙소들마다 모기가 워낙 많아가지고 모기 기피제를 뿌리고 잤는데도 불구하고 모기가 많이 불리더라고요. 아이고 얘들 뭐하냐. Your pet? $15. 아, selling? 예. Yeah. 강아지를 저렇게 장바구니에 파네. 아, 뭔 냄새가 있더니 이 냄새다, 두리안. 하여튼 여기 동티모르 숙소는 모기가 워낙 많아가지고 마지막 날만큼은 뭔가 그래도 편하게 잡고자 싶어가지고 저쪽 숙소로 가고 있습니다. 아, 버거킹 여기 한번 가보고 싶었는데 지금 달러가 부족해가지고
Oh, my friend. Yes. Hello. We met before. Yeah. We met before, right? Oh. Yeah. Yeah, I changed here. Yes. Yeah. 저 친구들이 교환해 준 게 핀이더라고요. 응? 요거라고? 점심 먹었지 잘못된 거 아닌가? 아니겠지, 저 옆에 있겠지. Excuse me, 플라자 호텔? 대야. 에이, 뭐야 이거? 아니, 여기 진짜 숙소라고? 아니 구글맵스에는 여기 말고 안 나오는데. 진짜 여기가 입구야? 어, 들어가지도 않는데 여기? 아니면 이전에 있는데 그게 안 나오는 건가 정도야? Excuse me, where is the 플라자 호텔? Plaza Hotel? Maybe in there. In there? Maybe. Ah, okay. Yeah. Thank, okay. Thank you so much. Okay, good. Yeah. 여기 안에 레저베이션 있나? 여기 식당인데? 호텔 플라자? 호텔 플라자. 오, 아, 오케이. 아, 리셉션. 와, 씨, 깜짝이야. 아까 저기가 숙소인 줄 알고, 와, 진짜 사기 먹었나 싶었네. 평점이 제일 좋긴 했는데, 일단 외관상은 그냥 그런. Hello. Somebody here. 왜 누구 없느냐? Excuse me. Housekeeping. 아무도 없어. 일단 별점 10점 만점에 지금 7점까지 떨어졌어. 입구 설명 부족, 그리고 리셉션에 사람 없음. 사람이 안 와. 몇 번째야 지금? I'm so sorry. No, no, I'm okay. Sorry. Okay, then can I check in now? Yeah. I want to ask one thing. Yes. Is there have any like mosquitoes in the room? Mosquitoes? Yeah, yeah. A little. I will give you the bygone of mosquitoes. Yeah, yeah, please. Because yeah. I can't sleep almost the 5 days. Are you from Japan? Korea? Yeah, wow. Korea. Wow! Nice country. Thank you so much. Yeah. You didn't choose the breakfast? That restaurant. Yeah. How about your thing? Is that good or not? Yes, good. Yeah, yummy. Yummy. Your first time you come here? Yeah, I've been Ataúro. Oh, Ataúro. Yeah, and I tried to go to Jaco Island. Jaco, yeah. But it is quite far from here, right? Yeah, very, yes. Very far. Yeah, so yeah. I don't have enough time, so. This is your coconut break. We have gym also. Oh, really? How about like swimming pool do you have? Yeah. Wow. Still construction. Ah, so next I can't year, use. Yeah. Oh, gym for free. Yeah, free for guests. Oh. Ah, okay. Such a nice room. Yeah. 여기 화장실도 있고. 야, 좋네. 방 좋네. Oh, Wi-Fi. Yeah. Wow, I never seen Wi-Fi in the hotel. You're so funny. Yeah, this is the first time. Yeah. 와우, 방 너무 좋은데 여기? 우선 일단 작업대 있는 거는 상상도 못할 일이고. 그리고 이건 또 뭐야? 와, 이거 조용히 해달라. 와, 이거 방 청소해달라. 이것도 처음 보네. 소파 엄청 크고, TV 엄청 크고, 삼성인가 설마? 오, 이건 뭐야? 아, 모기 방금 또 봤다. 아, 모기, 모기. 그리고 침대 억수로 넓고, 내 뷰는 어쩔 수가 없는 것 같아요. 이거는 뭐 포기하자. 어쩔 수 없다. 뭐 뷰야, 커튼 다 되면 그만이고, 그 다음에, 야, 이거. 야, 이 작품까지. 와이파이, 넓은 방, 그리고 넓은 침대, 그리고 편의시설. 4박자 다 맞췄네. 에어컨까지 빵빵하게 잘 틀리고. 일단 모기 다 나왔나? 다 죽었다. 모기야, 나와야지. 다 나왔나? 지금이 살 수 있는 마지막 기회다. 자, 나왔나? 다 나왔어? 낮에 나오면 더 뿌린다. 쉽게 갈 수 있는 마지막 기회다. 어? 와, 아, 봐봐. 모기 날아다니는 거. 문 열자마자, 씨. 어디 잘못 들어갔던 거기구나. 메뉴가 여기서 하나 고르면 되네. 생각보다 괜찮은데? 잘 돼 있는데? 여기 일단 방도 좋고 다 좋은데, 공항까지 무료 셔틀 버스를 운영해줘가지고, 공항까지 가는 것도 이제 내고 하는 것도 일인데, 좋아. This hotel from China, right? Yes. Oh, I want to ask one thing. Mm-hmm. Here is quite like expensive, like hotel everything or something like that. So it's very expensive. Yeah. Like. But only haircut is $2 in Korea. Like if I wanna cut the hair, I need to pay almost like $10 or $15. But here is only $2. Normal hotel, I can pay like $40 or $50 in Korea. But here is almost like $100 or something like that. Yeah.
Yeah, it's like hotel, 95 kilo. So, I think why like hotel is too much expensive and like hot is so like cheap and so I feel confused like what's this? What something is going on? So, how about the salary like per month? $150 yeah. per month. Yeah, per month. Oh, really? Oh. Thank you. Bye. Bye. Yeah, thank you so much. Have a good night. Yeah. Have a good day. 고래야? Strong one. Ah, yeah. It's I don't know. It's okay. It's, no. You can use like when you come to Korea. Okay? Thank you. Please come to Korea. Okay. Yeah, bye. Yeah. 한국 돈을 갑자기 왜 들고 계셔? 국제공항 규모 지기주? 아직도 사람들 다 있네 여기에. 뭐 하고 있을까? 여기가 카운터인가? 카운터? 시티링크? 여기. 메카? Hello, good morning. I have a new one. 안녕하세요. 안녕하세요. 한국 사람이에요. 오, yeah. How can you speak Korean? 저도 한국. You studied? 아니, 한국 노래 좋아해. 한국 유치원? 한국 노래 좋아해. 아, 노래. 아. 발레. 아, really? Oh. 만 여기가 지금 뭐요? 어디요? 아, 면세점 여기가 끝인가? 이 와인밖에 안 파는데 그냥? 사실 반대 비엔편. Thank you so much. 한국이 좀 급한 일정이 있어가지고 빨리 잠시 한국에 들어가 봐야 될 것 같아서 여기 동팀으로는 여기서 마쳐보도록 하겠습니다. 그러면 한국에서 또 뵙도록 하겠습니다. 감사합니다.